ชิ้นเท่าไหร่ ชิ้น 130 โอ้ บ่ติ มันพอกันกินบ่ล่ะ คือสิซื้อน้อยแท้ โอ้ มันบ่มีไซส์ห้าวบ้านดอก ราคาแพงกว่าไซส์เดียวนี่หมด กัดกูอีกแล้ว พี่น้อง มื้อนี้วันเกิดอาอ้อย เฮาก็เลยไปลอยซื้อเค้กลัดทางไว้ก่อน แม่น้อยอยากกินเค้กวุ้นบ้านโนนขึ้นชื่อมาก แฮปปี้เบิร์ธเดย์ โอเค เสื่องบักสองโต มันสิเห็นก่อน เดี๋ยวมันสิความลับตักเหลือ ใส่ๆ ถ่ายงามๆ ให้พี่น้องเบิ่งหน่อย เปิดได้บ่ ได้ เฮาก็เปิด เออ เปิดมาเบิ่ง เฮาก็จะไปกินก่อนเพิ่น ไว้เปิดแล้วเกาะกินเลยบ่ บ่ได้ บ่ได้ มันบ่แม่นวันเกิด มันก็จะเป็นวันเกิด มื้อเช้าเจ้าของวันเกิดเทาะทวงมาจังใดก่อน เอิ้นหาคนออกบ้านอยู่ ว่ามื้อนี้ฮู้ว่าวันหยังบ่เลย บักกิดตอบว่าวันที่ 26 วันอังคาร มื้อนี้วันที่ 26 บ่ฮู้อยู่ เป็นวันที่ 26 เบิดมื้อ อาอ้อยย่างอ้อมบ้าน เอิ้นหาอากิดกับอาหน่อย ถามว่าวันเกิด อันบ่บอกเลยว่าวันเกิด มึงฮู้บ่มื้อนี้วันที่อิหยัง ฮู้หมด เวลามึงต้องบอกว่าวันเกิดนี่ เซ็งมาสิ เซ็ง ชีวิตจริง ออกโรงพยาบาลวันเกิดอาอ้อยพอดีเลย ออกโรงพยาบาล โอ้ย เป็นออกโรงพยาบาล พอดีกับวันเกิดตัว ครับ โอ้ย สวยอยู่พี่น้อง เดี๋ยวเฮาสิทับ เฮาสิปิดไฟหมดบ้านเลยบัดนี้ นอนก่อนแม่นบ่ เออ เพิ่นว่าเฮานอน บ่ ปิดไฟหมดบ้าน เฮาจั่งไต่เทียนไปให้มันถามว่า เป็นหยัง โอ้ย ไฟมันเสีย ซ่อมก่อนว่าซั่น เฮาก็สิมาจุดอยู่ห้องนี้ เฮาจะย่างออกไปตัว โอ้ย พอกันกิน ร้อนเฟื่อ งาม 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 เดี๋ยวเราถุงๆ เอาไว้นะ เอางามอยู่ งามอยู่ แฮปปี้เบิร์ธเดย์ มันเขียนบ่ได้ สั่งความคำว่ามึงไปบอกเขาเด้อ เขียนวันเกิดนำแน่ว่าซั่น เจ้าว่า ไอ้ตู้เบนไปบอก เขียนหน้าเค้กแล้ว บ่ได้ครับ เขาบอกว่าบ่ได้ค่ะ เพราะมันเป็นตายตัวแล้วค่ะ ก็ลืมข้าว เอา เก็บไว้ก่อน พร้อมแล้วจ้า พร้อมแล้ว ขอยืนถ่ายเขาเจ้าเอิ้น หน้าจอกูนี่ก็นับดูหนู 7777 นั่นอีทางนั้นกับไฟดับแล้ว เร็วๆ เลย เจ็ด เออ ไป เปิดแม่อีนั่นไฟดับแล้ว ใช่แล้วนะ อีอ้อยคือบ่เบิ่งไฟแหน่ ไฟดับในเฮือนนี่ Happy birthday Happy birthday เปิดอีกรอบหนึ่ง ใส่ละเจ้าของวันเกิด ยิ้ว อุ้ย แม่มึงต่ำกว่าอีก Happy birthday Happy birthday Happy birthday Happy Happy birthday มันเกิดด้วย ไปตั้งหลักเลย เตรียมสายยังต้องฟัน ต้องเรียกว่าเซอร์ไพรส์ สิได้กินบ่เนาะ มื้อก่อนแรกเนี่ย บาดนี้มันถือ กูเฮ็ดจานแตกมาเท่านั้น เอาเต้นเร็ว เต้นเร็ว สุดวันเกิดพี่น้องเอ้ย สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ ขอให้มีความสุขมากๆ ให้ได้การงานมั่นคงนะจ๊ะ ร่ำรวยเงินทอง ขอบคุณค่ะ สุขภาพแข็งแรง เอาอธิษฐานเอา ขอให้หลานสุขภาพแข็งแรงทุกผู้ทุกคน สิ่งที่ให้คืนมาก็ให้ได้รับคืนไปคือเก่าเด้อจ้าเด้อ ขอบคุณมากๆ ค่ะ อ้าว เปิดไฟ โอเค เป่าเลยเลย เป่าเลยจ้า เป่าเลยจ้า โอ้ย ตัวซอยเป่าก็ได้ หลบไปเด็ก หลบไป ป้าอยู่ ป้าอยู่ไม่ต้องการหนูลูก ย่าอยู่ แม่ ไปหาแม่พุ่น ให้แม่พูด เอาอย่าให้เต้นเลย อย่าให้ อย่าให้ แล้วก็จะยืนกันด้วย มีความปีติยินดีนะ ดู ป้าอยู่ ป้าอยู่ไม่ต้องการลูก ว่าไงครับผม ว่าไงครับแม่คุณพ่อ ให้อยู่ดีมีแฮง อายุมั่นยืน ร่างกายแข็งแรง ให้มีเงินมีทอง ครับผม เนื้อคู่ว่าไงล่ะแม่ มาเดี๋ยวนี้แหละ เห็นบ่เทียนคู่ เนี่ย โอเค ขอให้น้องสาวคนนี้ เจริญหน้าที่การงานแข็งแรง แข็งแรง รักใคร่กลมเกลียวกับ นคลับครับผมเด้อ เบิ่งแยงครับ อาอ้อย คนเก่งหญิงเลยครับผม โอเค ปล่อยท่านไหนเนาะ กินข้าวก่อนจะไปครับเนี่ย ตัดเค้กขนาด ขอบคุณค่ะ ขอบคุณค่ะ ครับผม ครับ ขอบคุณค่ะ ขอบคุณค่ะ แม่น้อยจัดให้ แม่น้อยจัดให้ แอบเซอร์ไพรส์เล็กๆ บ่รู้ได้เลย บ่รู้ได้เลย เซอร์ไพรส์ครับ เซอร์ไพรส์สุดๆเลยครับผม โอเค ดีใจบ่ สัมภาษณ์ก่อน ก่อนสิปิดกล้อง อย่าไห้เด้อค่ะเด้อ ดีใจด้วยค่ะ บ่รู้ได้ เห็นแต่น้องสาว ออกมานี่ดู สวัสดี อย่างบ่รู้เรื่องเลย กำลังสิเฮ็ดการบ้านกับหลาน ขอบคุณแม่ใหญ่น้อยค่ะ ที่เซอร์ไพรส์ ขอบคุณมากค่ะ แม่ด้วยค่ะ เอาตัดให้แม่ก่อน กินข้าวแล้วจังตัด บอกด้วย มาบอกเพิ่นว่ากินข้าวแน่ แฟนคลับนะ วันนี้ ข้าวมันไก่หมดมื้อ บอกแล้ว ฉลองข้าวมันไก่หมดมื้อนะคะ หลังจากเอาเค้กไปให้อาอ้อยแล้ว ปองปอนก็กินข้าวนะคะ กินข้าวมันไก่ เพิ่นกำลังสิเปิดเพลงฟัง แม่ก็เลยมาปิดไว้ มื้อนี้มื้อแรก ปอนมาบ้าน ฮ้อนหลายเด้อลูก เป่ากันเด้อ กินเสร็จแล้วก็เอิ้นแม่เด้อ แม่มาเอาถ้วยออก เข้าใจบ่ น้ำเย็นวางอยู่ตรงนี้เด้อ แม่ตักไว้ให้เลย สิได้ง่าย ยังบ่ถนัดปานใดนะคะ ยังแผลมันยังตึงอยู่ ยังวางไว้ทางนี้เด้อ โอเค ให้ปอนกินข้าวไปก่อนเด้อจ้าเด้อ